想啊？我哋係業主嚟㗎，你替工嚟嘅咋？我都唔知我錯乜嘢，咁錯百萬唔俾入嚟。我叫佢登記身份證，佢唔肯登記身份證喎。佢而家識入嚟喎，咁搞笑嘅。佢登記身份證，我係咪要入咗嚟先登記啊？你叫我門口遞張身份證俾你，你憑乜嘢啊？你係咪警務人員啊？我想問下你。唉，咁中意搞嘢，慢慢搞。你叫咩名啊？我要投訴你啊！今晚。我咪投訴啦，個名喺度啊，投訴搞佢啦。黃彩珠啊嘛，廢人。夠你廢啊，含撚啊你仆街！你叫我含撚廢人？你唔廢唔使做看更啦，仆街！你廢啊冚家鏟，屌你老母仆街冚家鏟！講咗佢兩次，我屌你老母冚家鏟啊！你講咗兩次鬧我啊，冚家鏟忍住你啊，冚家鏟！慢慢做啦，廢人！廢撚行撚開啦，廢撚冇得嘈啦，廢撚！廢撚行撚開啦你，佛屎啊你！廢人！廢撚冇嘢揾就揾嘢嚟搞廢撚，你咪廢撚咩？冇嘢搞揾嘢嚟搞廢撚。叻嘅唔使做替工啦，廢人！廢撚，講多啲啊廢撚！叻嘅唔使做替工啦，做替工啊叻晒啦！食屎啊！你唔好嘈冤巴閉啊！你等差佬嚟啦，廢人！廢撚冇嘈冤巴閉啦！廢人！廢人！冇嘈冤巴閉啦！賺咗200蚊人工嘅廢人！廢柴！黃彩珠嘅廢人！屌你老母讀書唔屌你老母冚家成鏟啊！食屎冚家鏟！醃咩煮啊？垃圾嚟嘅食屎啦！廢柴你個廢柴啦冚家鏟！你咪嘈飽佢咯！我包保你下日唔使翻嚟翻工啊，廢柴！哎呀，包我撚閉啊！呢成棟大廈得你一個業主啊！食屎啦你冚家鏟你！快出去老屎啦！佢哋玩到係啊！你快啲食屎啦冚家鏟！業主嚟嘛，食屎啦！食多啲屎啦！開上大廈食屎啦！食屎啦你！我有冇知啊？關撚事啊！關你撚事啊！冚家鏟！關你撚事！冚家鏟食屎啦！快冚家鏟食屎啦！你老母啊！我閪係臭嘅，收埋啲臭撚！中門等你攞啊！快啲去攞啊！攞中門啊！關撚事啊！你吹得我脹啊！我攞唔攞中關撚事啊！你咁食屎啊！你食屎啦冚家鏟！你啲廢人咁啱去攞中門啦，廢人！廢得過你呀！哎呀，廢得過你呀！冚家鏟搞震！你廢過我，你攞翻屋翻嚟啊，廢柴！你老母冚家鏟啦！你老母個閪臭㗎，生埋啲咁嘅臭撚！慢慢睇啦，睇一世啊！啲廢食屎啦你！你食撚屎啊！你靠咩？靠你屋企人啊！靠你自己食屎啦！